เฮ็ดให้เกิดความยินดีในด้านสังขารของเฮานี่ เฮ็ดไปญาติโยมเอ้ย มันเป็นสิ่งที่เดี๋ยวเฮาก็ได้ละจากกันแล้ว ไม่นานเด้อญาติโยมเอ้ย ซุมื้อนี้ เอ้ย 90 ปีนี่ก็ว่าแม่นเห็นเดือนหงาย ว่ามันไฟไหม้โลกแล้ว ขย้อนสิ 120 ปี ทุกวันนี้ไม่มีแล้วนะญาติโยมนะ เนื่องจากว่าสรรพสัตว์ซุมื้อนี้มันฮู้ความฮู้หยังแล้ว มันก็ฮู้จักเอาบุญเอาทานเป็นละเด้ ซุมื้อนี้ มันทานแข่งคนละเด้ เห็นบ่ หลายๆ คน น้องตุ่น น้องเป็ด น้องไก่ น้องหมา น้องแมว น้องนาคไป น้องหลายๆ น้องไปบัดนี้ เห็นบ่ น้องนี่สิไปใส่กับคนเด้อบัดนี้ สัตว์นี่สิไปใส่กับลูกเด้อบัดนี้ น้องหมาไปจังซั่น น้องแมว ลูกหมา ลูกแมว น้องพี น้องเพิ่นไปจังซั่นบัดนี้ ลูก ลูกก็สิเป็นน้อง แม่มันก็สิเป็นเอื้อยเด้อบัดนี้ หมาก็สิเป็นลูกจังซั่นบัดนี้ มันก็สิทานแข่งขันกัน